Camping? Are you excited? ఎందుకురా? హలో ఎవ్రీవన్, ఈరోజు వీడియోలో యాక్చువల్లీ మేము వింటర్ స్టార్టింగ్లో క్యాంపింగ్కి వెళ్ళాము. ఒక 8 ఫ్యామిలీస్. చాలా ఫన్ ఉన్నింది. సో ఆ వీడియో మీకు షేర్ చేస్తున్నాను. సో ఈవినింగ్ మేము అరౌండ్ 5 o'clock అలా అక్కడికి రీచ్ అయ్యేటట్టు చూసుకున్నాము. ఇది తలూలా ఫాల్స్ అని చెప్పేసి జార్జియాకు ఒక 2 hours డిస్టెన్స్లో ఉంటుంది. జార్జియా అంటే మేము ఉండేది కమ్మింగ్ కాబట్టి కమ్మింగ్ నుంచి తలూలా ఫాల్స్ అరౌండ్ 2 hours డిస్టెన్స్. ఇనిషియల్గా ఏమనుకున్నామంటే కొన్ని ఫ్యామిలీస్ ముందే వెళ్ళిపోయి ఆ రిజిస్ట్రేషన్ ఫార్మాలిటీస్ ఫినిష్ చేసేసుకొని అలానే గ్యాస్లిన్ కానీ వుడ్ కానీ క్యాంప్ ఫైర్ కావాలి కదా, సో అలా కొనేసి రెడీగా పెట్టేస్తే అయిపోతుంది అనుకున్నాం. బట్ కోఇన్సిడెన్స్ అన్ని ఫ్యామిలీస్ ఒకటేసారి రీచ్ అయ్యాం. ఇంకా ఆ గేట్ దగ్గరే వాళ్ళే సేల్ చేస్తారు. అవన్నీ తీసేసుకొని మేము క్యాంప్ సైట్కి వెళ్ళాం. క్యాంప్ సైట్ చాలా క్లీన్గా ఉంది. అండ్ ఆల్సో లైక్ రెస్ట్ రూమ్స్ అవన్నీ కూడా చాలా మంచిగా మెయింటైన్ చేస్తున్నారు. అండ్ మాకు గ్రూప్ సైట్స్ దొరకలేదు, అందుకని ఇండివిజువల్గా తీసుకున్నాము. క్యాంపింగ్కి ఒక్కొక్కరం ఒక్కొక్కరు సైట్ లా తీసుకున్నాం. బట్ ఏమనిపించింది అంటే వీ కెన్ షేర్ అనమాట. ఒక్కొక్క సైట్ 2 ఫ్యామిలీస్ అంటే 2 tents పడుతున్నాయి చాలా కంఫర్టబుల్గానే. సో ఇన్ కేస్ మీరు ఎవరైనా వెళ్ళాలి అనుకుంటే అదొకటిసారి చెక్ చేసుకొని ఇఫ్ యూ కెన్ షేర్ అది బెటర్. అనవసరంగా లైక్ దూరంగా ఉంటుంది గ్యాప్ కూడా. సో మేము నెక్స్ట్ టైం ఇన్ కేస్ అక్కడికే వెళ్తే మటుకు 2 ఫ్యామిలీస్ ఒక సైట్ షేర్ చేసుకునేటట్టు అనుకుంటున్నాం. ఇంకా అప్పుడు తర్వాత ఏంటంటే టెంట్స్ అది బాయ్స్ వేసేసారు. మేము కార్ నుంచి చాలా స్టఫ్ ఉన్నింది, అదంతా అన్లోడ్ చేసేసి ఇంకా టెంట్లో ఎవరి టెంట్లో వాళ్ళు ఆ ల్యాంటర్న్స్ మేము బ్యాటరీ తీసుకెళ్ళాము. అవన్నీ పెట్టి ప్లస్ ఎయిర్ బెడ్స్ లైక్ పడుకోవడానికి ఇంటి దగ్గరే ఎయిర్తో మనకి బెడ్స్ ఇలా ప్లగ్ పెట్టేస్తే అది ఇట్లా ఇన్ఫ్లేట్ అయిపోయి బెడ్లా ఫామ్ అవుతుంది. సో అది తీసుకెళ్ళామన్నమాట. సో అవన్నీ సెట్ చేసుకున్నాము. ప్లస్ ఇంకా గర్ల్స్ ఏంటి అంటే నైట్ ఫుడ్కి ప్లాన్ చేసుకున్నాం. ఏంటి అంటే ఇంటి దగ్గరే మేము మ్యారినేట్ చేసుకుని వెళ్ళాము. కొందరు వెజ్ కొందరు నాన్ వెజ్ అలా. కొంచెం ఇట్లా చిట్టమ్మా లుక్ హియర్ ఏయ్ ఇక్కడ రాను చెప్తున్నా. మార్నింగ్ ఇంకా యాజ్ యూజువల్ అందరూ టీ కోసం వెయిట్ చేస్తారు. టీ అంటేనే అందరూ రెడీ అయిపోతారు కదా. సో మా ఫ్రెండ్ చాలా బాగా పెడతారు టీ, సో తను చూసుకున్నాడు. అండ్ ఆఫ్టర్ దట్ మేము బ్రేక్ఫాస్ట్కి ఎవరికి ఏది కావాలంటే లైక్ బ్రెడ్ ఆమ్లెట్ కానీ బేగిల్స్ కానీ అలా చాలా వెరైటీస్ తీసుకెళ్ళాము, ఈజీ కాబట్టి. Corn. Okay, this is corn. This is paneer. Onion. This is chicken. Very chicken. Yeah. బాగుంది వచ్చిన గోంగూర పచ్చడి, సాంబార్, మిర్చి. ఈరోజు పన్నీర్ కూడా బాగా చేశారు. ఏది బాగా చెప్పండి. ఆ తర్వాత ఏంటంటే టిఫిన్ చేశాక పక్కనే తలూలా ఫాల్స్ అని చెప్పి చాలా బాగుంటుందంట. లైక్ ఈ కేబుల్ బ్రిడ్జ్ అలా, కాకపోతే చాలా స్టైర్స్ ఉంటాయి. ఐ థింక్ 1000 స్టెప్స్ తీసుకోవాలి, వాక్ చేయాలి డౌన్ అండ్ అప్. నేను 2 kids వీళ్ళు చిన్నోళ్ళు కదా, నేను వెళ్ళాను అక్కడి వరకు కానీ సైడ్కి అటే కూర్చున్నాను. నేనేమి డౌన్ వెళ్ళలేదు. సో మిగతా వాళ్ళందరూ వెళ్ళారు. చాలా ఇట్లా ఎగ్జాస్టెడ్గా వచ్చారనమాట. ఇట్ వాస్ ఫన్ బట్ చాలా టైర్డ్ అయిపోయారు వాళ్ళు అన్ని స్టైర్స్ దిగి ఎక్కేసరికి. కానీ అమేజింగ్ ఉంది వాటర్ ఫాల్. ఆ పక్కనే లైక్ మేము కొంచెం అలా వాక్ చేసుకుంటూ మినీ బీచెస్ కూడా ఉన్నాయి. అవేంటి అంటే వింటర్ ఆల్మోస్ట్ స్టార్ట్ అయింది కదా, సో క్లోజ్ చేశారు అక్కడ.
ఇంకా బ్యాక్ ఈవినింగ్ అలా వచ్చాము. మళ్ళీ టీ డిన్నర్ ఇదంతా చాలా చికెన్ తీసుకెళ్ళాము. సో మళ్ళీ గ్రిల్ అలా ప్లాన్ చేసాం నైట్. అలానే మ్యూజిక్ పెట్టుకున్నాము, కొన్ని గేమ్స్ ఉంటే అవి ఆడాము. కాకపోతే ఒకటి, ఎవరైనా క్యాంపింగ్కి వెళ్తున్నారు అంటే పక్కన అమెరికన్స్ ఉంటే మాత్రం కొంచెం లోగా మాట్లాడుకోవాలి. మాకు ఇనిషియల్గా తెలీదు. సో పక్కన అతను వచ్చేసి ఇలా చెప్పాడనమాట. సో వాళ్ళు ఎర్లీగా పడుకుంటారు కదా, 8:30, 9. మనమేమో 1, 2 అయినా సరే మాట్లాడుకుంటూనే ఉంటాం. సో అదొక్కటి కేర్ చూసుకోండి ఇన్ కేస్ ఎవరైనా వెళ్తే క్యాంపింగ్కి. మళ్ళీ నెక్స్ట్ డే మార్నింగ్ ఏంటి అంటే మళ్ళీ యాజ్ యూజువల్ బ్రేక్ఫాస్ట్, టీ అండ్ లంచ్కి క్విక్గా ఆలు కర్రీ అండ్ చపాతీ రైస్ చేసుకున్నాము. సో యాక్చువల్లీ 11 o'clockకి చెక్అవుట్ అది. బట్ మేమేంటి పర్మిషన్ తీసుకొని ఇంకొక 1 hour అక్కడే ఉండి ఫోటో సెషన్స్ అలా కొన్ని ఫొటోస్ తీసుకున్నాము. అండ్ ఆల్సో లైక్ లంచ్ చేసేసి మేము ఇంటికి వచ్చేసాం. బట్ మా ఫ్రెండ్స్ ఏంటి అంటే అడిషనల్ అట్రాక్షన్స్ ఉంటే అలా కవర్ చేసుకోవడానికి వెళ్ళారనమాట. నేను చాలా టైర్డ్ అయిపోయాను, ఎస్పెషలీ ఈ కిడ్స్తో. అలానే మనకి చాలా స్టఫ్ ఉన్నింది మా కార్లో, అదంతా అన్లోడ్ మళ్ళీ ప్యాక్ మళ్ళీ లోడ్ చేసేసి అదంతా. సరే డైరెక్ట్గా ఇంటికి వచ్చాము. బట్ ఓవరాల్ క్యాంపింగ్ ఎక్స్పీరియన్స్ టూ గుడ్ ఉన్నింది. లైక్ ద బెస్ట్ ఎక్స్పీరియన్స్ దట్ వీ కెన్ గివ్ టు అవర్ కిడ్స్ అనమాట.